ఇక్కడ ఉన్న ఈ ఇంటిని నేను చూపించి ఇల్లు ఎవరు కట్టారో తెలుసా అని మాట్లాడుతూ, ఈ ఇల్లు నిన్నే ఓ 10 కోతులు వచ్చి కట్టెళ్ళిపోయినాయి అన్నాను అనుకోండి, నమ్ముతారా? ఎందుకు నమ్మరు? లేదండి, ఒక కోతి ప్లాన్ వేసిందండి, ఇంకో కోతి తాపీచుకుందండి, ఇంకో కోతి కంకర మోసిందండి, అవన్నీ తెచ్చి ఈ ఇల్లు కట్టేసిందండి అంటే నిజమా? మా ఇంటికి కూడా 10 కోతులు పంపించండి, ఇల్లు కట్టించుకుంటానని అనకూడదు. మరి ఏం చేయాలంటే ఈ వార్త చెప్పిందని వెంటనే సంఖ్యలతో కట్టేయాలి. ఎందుకంటే కుక్క కరిసినా ముందు ఉంది, కానీ ఇలాంటి వాడు కరవక్కర్లేదు, అరిస్తేనే ప్రమాదం. ఆడి కేకలు కూడా చాలా ప్రమాదకరమైనవి. ఎందుకంటే కోతులు ఇల్లు కట్టవు, మరి ఏం చేస్తాయి? పీకేస్తాయి. 10 కోతులు వచ్చి మా కొంపను పీకేసినాయి అంటే అప్పుడు వెంటనే ఏం చేయొచ్చు? మనం నమ్మేయచ్చు. ఎందుకంటే కోతి లక్షణమే అది. కోతి ఏం చేస్తుంది? కొంపలు పీకేస్తుంది తప్ప కొంపలు కట్టదు. యాక్సిడెంట్ అయింది ఒక కుర్రోడికి, కాలిరిగిపోయింది. కాలిరిగిపోయిన కుర్రోడు తెల్లారిపోద్దున కట్టేసుకుని తిరుగుతున్నాడు. ఎవరు కట్టారయ్యి కట్టంటే, ఇందాకేనండి పాము వచ్చింది కట్టేసింది, కట్టేయడమే కాదు ఇంజక్షన్ కూడా చేసింది, ఆ ఇంజక్షన్ చేసిన పాము 4 ట్యాబ్లెట్లు కూడా రాసిచ్చింది అన్నారు అనుకోండి. నిజమా? అయితే ఆ పామును మా ఇంటికి కూడా పంపించండి, ఇంజక్షన్ చేయించుకుంటా అనకూడదు. మరి ఏం చేయాలి? పాము వైద్యం చేయదు, మరి ఏం చేస్తుంది? కాటేస్తుంది. పాముకున్న లక్షణం ఏంటి తెలుసా? ప్రాణం పోతున్న వాడిని రక్షించదు, మరి ఏం చేస్తుంది? ప్రాణం కలిగిన వాడు ప్రాణం కూడా తీసేస్తుంది. మరి ఆ మాట చెప్తున్నానంటే, పామేనండి నాకు వైద్యం చేసింది, నా ప్రాణం కాపాడింది పామేనండి అంటే ఏం చేయాలి చెప్పండి? మళ్ళీ ఆడిని కూడా సంఖ్యలతో కట్టేయాలి. వీడు సమాజంలో తిరగకూడదు. ఇలాంటి వాడు ఎక్కడ ఉండాలంటే, వీడికంటూ ప్రత్యేకం గవర్నమెంట్ ఒక ప్లేస్ ఏర్పాటు చేసింది. ఆ ప్లేస్ ఎక్కడ ఉంటుందంటే అది ఎర్రగడ్డ హాస్పిటల్. అది ఇలాంటి వాడు ఎక్కడ పెట్టాలి? మెంటల్ హాస్పిటల్లో పెట్టాలి. ఎందుకంటే వీడికి మెదడు పనిచేయట్లేదు. మెదడు పనిచేయట్లేదు వాడికి. మెదడు పనిచేయని వాడే ఇలాంటి మాటలు మాట్లాడతాడు. ఇలాంటి మాటలు మాట్లాడేది వాడే. అండ్ కరెంట్ తమ్మ ఎవరేసారండి అంటే, నిన్ననండి 4 చీమలు వచ్చినాయి, ఆ చీమలు కరెంట్ తమ్మాను మోసుకొచ్చినాయి, అవి పాతేసి వెళ్ళిపోయి, ఇంకో 4 చీమలు వచ్చినాయి, వైరస్ వెళ్ళిపోయినాయి, ఇంకో చీమ వచ్చింది బలిపెట్టి వెళ్ళిపోయిందని చెప్తే వెంటనే గుడి కట్టకూడదు. మరి ఏం చేయాలి? చీమ పంచదార మోసిందంటే నమ్ముతాం, కరెంటు దంబం మోస్తుందా? మొయ్యదు. మరి ఈయన్ని కూడా ఏం చేయాలంటే, ఇలాంటి వాడిని కూడా అర్జెంటుగా గొలుసులతో కట్టేయాలి. ఇలాంటి వాడిని కట్టేయాలి. అండ్ ఆ జీడి తోట ఎవరేసారండి అంటే, అబ్బే 10 పందులు వేసుకున్నాయండి, ఓ పందేం విత్తనాలు చల్లిందండి, ఇంకో పంది నీళ్ళెట్టిందండి, ఇంకో పంది కలుపు తీసిందండి, ఇంకో పంది వచ్చి ఎరువు చల్లిందండి అంటే, ఆహా ఈ తోట ఎవరిది? ఆ పందులదా అని అనుకోకూడదు. ఎందుకంటే పందులు తోటని ఏం చేస్తాయి? పాడు చేస్తాయి తప్ప విత్తనాలు చల్లవవి. మరి ఏం చేస్తాయంటే చల్లిన విత్తనాలను కూడా సర్వనాశనం చేస్తాయి. కాపుగాయవవి. మరి ఏం చేస్తాయంటే నాశనం చేస్తాయి, నాశనం చేస్తాయి. మీరు ఏదైనా గమనించండి. ఈ రోడ్డు ఎవరేసారండి అంటే, మొన్నే 4 ఎలుగుబంట్లు వచ్చి వేసి వెళ్ళిపోయినని చెప్పకూడదు. ఒకవేళ చెప్తే ఏం చేయాలి? మళ్ళీ ఈయన కూడా సంఖ్యలతో కట్టేసేయాలి. ఎందుకో తెలుసా? విచక్షణ కలిగిన వాడు, మెదడు కలిగిన వాడు ఏదైనా ఒక మాట చెప్తే ఏం చేస్తాడు? దాన్ని ఆలోచించడం మొదలు పెడతాడు. ఇది సాధ్యమా కాదా? ఇది సాధ్యమేనా? ఇది ఎలా సాధ్యం అసలు? ఇవన్నీ ఆలోచించినప్పుడు మాత్రం అర్థమవుతుంది. అందుకే ఇవన్నీ చెబుతున్నప్పుడు అంచనా వేయాలి. ఇల్లు ఎవరు కట్టగలరు? ఒక మనిషి కట్టగలరు. ప్లాన్ ఎవరు వేయగలరు? ఒక మనిషి వేయగలడు. కరెంటు స్తంభం ఎవరు పాతగలరు? ఒక మనిషి పాతగలడు. రోడ్డు ఎవరు వేయగలరు? ఒక మనిషి వేయగలడు. ఆ శక్తి, ఆ జ్ఞానం, ఆ తెలివితేటలు కేవలం మనిషికి మాత్రం ఉన్నాయి తప్ప మరి జంతువుకి లేవు.
ఇలా ఎలాగైతే మనం ఆలోచిస్తూ ఉంటామో, ఇప్పుడు కనిపిస్తున్న ఈ ప్రకృతిని చూడండి. ఆకాశాన్ని ఎవరు చేశారంటే, అబ్బేనాడు 4 కోతులు చేసినాయి అంటే, ఏంటి కోతులు ఇల్లే కట్టవు, ఆకాశాన్ని చేస్తాయా? భూమి ఎవరు చేశారండి అంటే, లేదండి 10 పందులు వచ్చి చేసినాయి అంటే నమ్ముతామా? పందులు కనీసం ఏం చేయవు, తోటే వేయలేవు. ఇలాంటిది ఈ భూమిని చేయగలదా? పోనీ మనిషి ఏమైనా చేయగలడా? ఇల్లైతే మనిషి కట్టగలడు, ఆకాశాన్ని మనిషి కట్టగలడా? కరెంటు తంబాన్ని మనిషి వేయగలడు, బల్బు మనిషి పెట్టగలడు. ఆకాశం అంత ఎత్తు మనిషి ఎక్కగలడా? ఆకాశంలో ఉన్న నక్షత్రాలు మనిషి పేర్చగలడా? ఏం చేయగలడు చెప్పండి? మనిషి అనేవాడు ఆకాశాన్ని అమర్చలేడు, ఇంటి మీద పెంకులు అమర్చగలడు, రేకులు అమర్చగలడు, ఇంకా చెప్పాలంటే ఇనప ఊసలు అమర్చి స్లాబ్ వేయగలడు తప్ప ఆకాశాన్ని మాత్రం చేయలేడు. అవసరమైతే బల్బులు తీసి ట్యూబ్లైట్లు పెట్టగలడేమో, ఆకాశంలో సూర్యుడిని చంద్రుణ్ణి మాత్రం పెట్టలేడు. మరి ఆకాశాన్ని ఎవరు చేసి ఉండాలి? సూర్యచంద్ర నక్షత్రాలను ఎవరు పెట్టి ఉండాలి? భూమిని ఎవరు చేసి ఉండాలి? ఈ పంచభూతాలు ఎలా సృష్టింపబడ్డాయి? సృష్టించిన వాడు ఎలా ఉంటాడు? దేవుడు అంటే ఆషామాషి అనుకోకండి. దేవుడు అంటే బైబిల్ చెబుతున్న మాట ఏంటో తెలుసా? జగత్తును అందలి సమస్తమును సృష్టించిన వాడై ఉండాలి. నీ తండ్రి అంటే నిన్ను కన్నవాడై ఉండి ఎలాగైతే ఉండాలనుకుంటున్నావో, దేవుడంటే ఈ సమస్తమును కలిగించిన వాడై ఉండాలి. అలాంటి వాడు మాత్రమే దేవుడు. ఆ దేవుడు ఎవరంటే ఆయన చెబుతున్న మాట, ఇదిగో మీ దేవుడు. ఎవరైనా ఆయన పేరు యేసుక్రీస్తు. ఎవరు మీ దేవుడు అంటే ఆయన పేరు యేసుక్రీస్తు. ఆయన ఈ సృష్టికర్త అంటే అవును. ఈ ఆకాశాన్ని కలిగించింది ఎవరంటే ఆయన పేరు యేసుక్రీస్తు. ఈ భూమిని కలిగించింది ఎవరంటే ఆయన పేరు యేసు